นะ ส่วนเณรต้นก็โกนคือกันนั่นแหละ แต่ว่าบ่ต้องถอดชุดเด้ เอาไปชุดเณรเลย ไปบวชได้เลย บวชก็บวชจากเณรเปลี่ยนเป็นพระโลดนะ สำหรับผู้ที่สิเดินทางมาเป็น เรียกว่าเจ้าภาพบวชหรือญาติๆ นาคนั่นแหละ ที่ว่าอยู่ไสละ อยู่สกลบ่ หรืออยู่ทางใดแน่ละ จื่อบ่ได้มันหลาย ก็สิบวชอีกอยู่ในของเฮานี่เจ็ด บวชเป็นภิกษุ บวชภิกษุใหม่เจ็ด อยู่ของอาจารย์โนที่มาฝากเข้ามานำหนึ่ง เป็นแปด เป็นแปด ในมื้ออื่น วันอาทิตย์ที่ 18 เนาะ คือมื้ออื่น ตอนประมาณเที่ยงเนาะ หรือบ่าย ประมาณเที่ยง ผู้สิเดินทางมากะมาซะ ถ้าอยากมาเบิ่งลูกหลานเจ้าของก็ดี แต่ว่ารุ่นนี้รุ่นพ่อเพิ่นแล้วเด้ จักผู้ใดสิพ่อ ผู้ใดสิยังบ่ คือกันเนี่ย คนที่สิเดินทางเข้ามาปฏิบัติธรรม หรือว่าแวะเข้ามาอยากทำบุญ หรือหยังก็แล้วแต่ หาต้นไม้มาปลูกไว้แหน่เด้อ เอาหมากลิ้นจี่ เน้นลิ้นจี่ ผู้ละต้นสองต้นไปนั่นแหละ ลิ้นจี่พันธุ์ นพ.1 ถ้าพันธุ์อันจักรพรรดิมันบ่เป็นหมาก ปลูกเบิ่งแล้วมันบ่เป็นหมาก มันอาจสิบ่ได้อากาศ บ่ได้ดิน แต่ว่างามอยู่ ได้อยู่ดอกดิน พวกมาจากอันทางสกลนคร นครพนม จั่งซี้ ติดรถมานำแหน่ ผู้ละต้นสองต้น ลิ้นจี่พันธุ์ นพ.1 ส่วนบักม่วงก็พอมีอยู่ ถ้าเป็นบักม่วงก็เป็นบักม่วงพร้าว มะม่วงมะพร้าวน่ะนะ หน่วยบักใหญ่ส่ำกันล่ะกับบักพร้าวใหญ่ๆ นั่น มะม่วงมะพร้าวว่าซั่นเขาว่า แล้วก็อีหยังดอก พันธุ์เหลืองๆ นะ พันธุ์ขมิ้น เอาผู้ละต้นสองต้นล่ะ เขียวเสวยไปจั่งซี้ละ ถือว่าได้ แต่พวกเฮาก็ไปซื้อเองอยู่ดอก ซื้อเองจัก เขียวเสวย 50 ต้น ขมิ้น 50 ต้นเนาะ มื้อนี้ ส่วนลิ้นจี่มันไกลโพด ผู้ใดสิเดินทางมาก็เอาติดรถมานำแหน่ ผู้ละต้นสองต้น บ่เอาหลายดอก แต่ว่าถ้าเอามา 1,000 ก็เอา บ่เอาหลายดอก แต่ว่าถ้าเอามาเท่าใดก็เอาเท่านั้นล่ะ หัดสละคำว่าของกูออกนั่นเลยเว้ยเนาะ เอามาปลูกถิ่มไว้ มันลืมไปเลยตั๊ว ดีบ่ดีบ่ได้ปลูกดอก ให้ผู้อื่นปลูก มันก็มีส่วนอยู่ในหั่นแหละ นั่นแหละจั่งว่าสิพาเฮ็ด คือพาสละความเป็นเจ้าของ ความเป็นเจ้าของอันนั้นอัน ความเป็นเจ้าของทุกอย่างนั่นแหละ สละความเห็นแก่ตัวออก สิพาเฮ็ดแบบนี้ บ่ว่า คือถ้าว่าพวกอันฆราวาสญาติโยมทั้งหลายก็ว่า ทาน ทานก็ขอให้ทานมันขาดมือ ขาดความเห็นว่าอันนั้นก็ของกู อันนี้ก็ของกู ขาดความเป็นเจ้าของจากสิ่งทั้งปวง ขาดความเป็นเจ้าของจากทาน จากการให้ อย่าไปหาหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน อย่าสั่งสมในความอยากได้อยากเป็น อันนี้ก็เรียกว่าทานแบบเปรต ทานแบบโลภ ทานแบบอยากได้หลายกว่าเก่า มันบ่แม่นทาน ลงทุนน้อย แต่อยากได้ของมาก แล้วก็ได้มากเกินที่ตัวเองที่มี หรือมากเกินที่ตัวเองจำเป็นซะด้วยซ้ำไป นั่นมันเป็นความหลงผิดเด้อ แต่ลักษณะนั้นเป็นความหลงผิด เข้าใจว่าพระพุทธเจ้าเพิ่นเน้นย้ำพระนิพพานพุ้นเด้ คือการเห็นความยึดมั่นถือมั่นของตัวเอง เห็นทุกข์ในตนเอง เห็นสาเหตุที่ตัวเองเป็นทุกข์พี้เด้ เพิ่นเน้นย้ำตัวพี้พี้เด้ เพิ่นบ่ได้สอนให้ผู้ใดไปสวรรค์ บ่ให้ไปพรหมโลกอิหยังเด้ หรือการกลับมาเกิดเป็นมนุษย์อีก บ่ได้สอนว่าให้พวกเจ้าอันเกิดมาจงร่ำรวยนะ บ่มีเด้ จงไปเป็นเทวดานะ เป็นพรหมนะ เพิ่นบ่ได้สอนแนวนี้เด้ อันนี้คือทุกข์เนี่ย ทุกข์อันเกิดจากการยึดมั่นถือมั่นในขันธ์ห้า รูปร่างกายเป็นเจ้าของบ่ แต่ว่าเป็นเจ้าของคือบังคับมันได้บ่ ว่ามึงจะเจ็บจะปวดจะป่วยเด้อ มึงจะตายเด้อ แต่ความเป็นจริงแล้ว มันบ่อาจสามารถบังคับได้ บ่เจ็บบ่ปวดบ่ป่วยบ่ได้ ต้องป่วย เจ็บแล้วก็ต้องตายเป็นธรรมดา นี่ให้เห็นตัวทุกข์อยู่ในนี่ ให้เห็นว่ามันบ่เป็นของเจ้าของ มันบ่เป็นของเจ้าของแน่นอนล่ะ ถ้าเป็นมันต้องบังคับได้ มันต้องสั่งได้ อย่าหิว อย่าร้อน อย่าหนาว อย่าป่วย อย่าแก่ อย่าตาย เพิ่นให้เห็นทุกข์นี่ อันเราควรกำหนดรู้ นี่คือกำหนดรู้ตัวนี้ บัดนี้อันเรากำหนดรู้ อันเราได้รู้แล้วคือเห็นสาเหตุแห่งความคิดว่านั่นก็ของกู นี่ก็ของกู สิ่งใดบ่ได้ดังใจนั่นแหละ แล้วถ้ามันเป็นทุกข์ขึ้นมา ก็แสดงว่านี่คือเริ่มเห็นสาเหตุแห่งทุกข์ เห็นความยึดของเจ้าของ เห็นความอยากของเจ้าของ เห็นความดิ้นรน เห็นความแสวงหา เห็นความปล่อยบ่เป็น นี่ทุกข์ เฮาควรกำหนดรู้ สมุทัย เฮาควรเห็น ทุกข์นี่กำหนดรู้ว่าทุกสิ่งทุกอย่างนี่บ่เป็นของเฮาดอก ที่เฮาเข้าไปยึดนี่ เฮาก็เลยเป็นทุกข์กับมัน บ่มีไผอยากป่วย บ่มีไผอยากแก่ บ่มีไผอยากตาย นี่ ทีนี้เฮาก็เข้าไปเห็นสาเหตุ ก็คือความอยากนั่นแหละ บ่อยากแก่ บ่อยากปวด บ่อยากเจ็บ บ่อยากตาย อยากร่ำ อยากรวย อยากเป็นนั่น อยากได้นี่ นี่สาเหตุมัน นั่นแหละ สมุทัยเราควรกำหนด เมื่อเห็นสมุทัยแล้วมันก็เห็นเหตุ เมื่อมันเห็นเหตุ แล้วมันก็ดับทุกข์กันนั่นแหละ เป็นนิโรธ แปลว่าดับความคิด ดับความคิดได้ แต่ว่าการใช้ชีวิตที่ยังมีที่เหลืออยู่ก็ใช้ไปตามมรรคมีองค์แปด มีความเห็นถูกต้องตามความเป็นจริงแล้ว การดำริขึ้นในขณะที่ตา หู จมูก ลิ้น กาย กระทบสัมผัสรูป รส กลิ่น เสียง คิดหยังก็ซ่าง ให้มันคิดออกไปตามความเป็นจริง จริงใดจริงหม่องมันสุดยอดโลด อนิจจัง อนัตตา บ่มีหยังจีรังยั่งยืน ทุกอย่างเดินทางเข้าสู่ความตาย ความเสื่อมสลายทั้งนั้น ก็อยู่ได้ ทีนี้ก็หาเครื่องอยู่แห่งตน เครื่องอยู่แห่งความคิดก็ว่า เรียกว่าทรงฌาน เจริญฌาน หรือวิหารธรรมนั่นแหละ เฮาจึงเอาฌาน การเพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง ในความรู้สึกที่เป็นหนึ่ง ในฐานอันเป็นที่ตั้งแห่งความมั่นคงแห่งจิต ก็ว่าเดินทรงฌาน เจริญฌาน ไปเป็นผู้มีจิตหนึ่ง เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง ในความรู้สึกตัวก็ว่า นี่แหละเป็นเครื่องอยู่ เพื่อบ่ให้ความคิดมันส่อส่ายฟุ้งซ่าน คำว่าจิตรวม จิตรวมก็คือรวมอยู่หม่องเดียวนี่แหละ รวมอยู่กลางหน้าผากเฮานี่ หรือผู้อยู่รวมอยู่ลมก็อยู่ลมนั่นแหละ หรือผู้อยู่พุทโธก็รวมอยู่พุทโธนั่นแหละ บ่ให้มันกระจายความคิด กระจายความคิด คิดถึงลูกเต้าเหล่าหลาน ทรัพย์สมบัติภัสถานต่างๆ นานานั่นแหละ คิดถึงฮ้อน คิดถึงหนาว คิดถึงซังคนนั้นฮักคนนี้ คิดถึงรถซามบ้านช่องสารพัด นั่นคือเอิ้นว่ากระจายความคิด ฟุ้งซ่าน กระจัดกระจายไปทั่วทีป แต่จิตรวมก็คือรวมมาอยู่ในลมหายใจ นี่อันดับหนึ่ง รวมมาลมหายใจมั่ง บางองค์บางท่านก็อยู่ในลมหายใจ บางองค์บางท่านก็อยู่กับความรู้สึกตัว คือจุดอุณาโลม ทรงฌาน เจริญฌาน เรียกว่าปีติ อยู่กับอาการปีติปราโมทย์ จิตก็สิค่อยได้กินอาหารแห่ง อาหารตัวนี้เป็นอาหารทิพย์ เฮ็ดให้จิตใจก็เบิกบานแช่มชื่น ร่างกายก็พอได้สดชื่นไปนำเด้ นั่นแหละ จั่งว่ามาฝึกเอา ได้มาฝึกก็เลย สำหรับผู้สิเป็นเจ้าภาพบวชก็โอนมาโลด อย่าไปขอหยังเด้ ลองเบิ่งดู มันสิมีความรู้สึกว่าของกูบ่ อันนั้นอันนี้กูบ่ กูอยากได้นั่นบ่ กูอยากเป็นนี่บ่ นั่นแหละ ร่วมกันสืบสานพุทธศาสนาด้วยการเป็นเจ้าภาพบวช ก็ว่า อานิสงส์มีอยู่ดอก บ่ค่อยเว้าปานใด คนที่เอาแต่อานิสงส์ อานิสงส์ไป ถ้าไปเกิด ไปทางอื่นก็เกิดทุกข์นั่นแหละ แต่ว่าเฮ็ดไว้ ถ้าบ่เฮ็ดไว้ มันก็บ่มีแนวรองรับ ถ้ามันบ่สิ้นสุด ถ้าเฮาบ่สุดท้ายในชาตินี้ ความเกิดยังมีอยู่เหมือนเดิม ถ้าจบชาตินี้เลย มันก็จบไปเลย บ่ได้มีความเกิดอีก คำว่านิพพาน นิพพานเนี่ยแปลว่าหยุดคิดปรุงแต่ง ในความดิ้นรนแสวงหา ในความอยากได้กับอยากเป็น นี่คือนิพพาน หยุดคิดปรุงแต่งแสวงหาในความอยากได้อยากเป็น ผู้ใดมีโตหยุดได้ เฮาก็ต้องหาเครื่องหยุดเครื่องอยู่ให้มันตั๊ว นี่แหละ สิพาฝึกอยู่เดี๋ยวนี้แหละ ผู้ใดตายในลมหายใจได้ ตายในการความรู้สึกอันนี้ได้ สุดท้ายเวลาสิตายจริงๆ ลมหายใจเป็นที่สุดท้ายอยู่แล้ว ถ้าคนฝึกแล้วจั่งสิชินเด้ แต่คนบ่ฝึก บาดสิตายพุ้น คิดถึงหลาน คิดถึงลูก คิดถึงการงาน คิดถึงทรัพย์สมบัติ ซังผู้นั้นฮักผู้นี้ นั่นแหละ จิตมีที่ตั้ง หมายถึงมีที่คิดถึง มันเลยไปรองรับอารมณ์เป็นตัวภพ บัดนี้ เฮาจึงฝึกให้อยู่ในเป็นเอกะ หมายถึงหนึ่ง คตาจิต หมายถึงจิตรวมอันเป็นหนึ่ง เพ่งอยู่ในความรู้สึกอันเป็นหนึ่ง เป็นอุเบกขาของมันเอง อย่าไปสนใจเขาอภินิหง อภินิหรณ์ อภินิหารอย่างต่างๆ ส่วนมากมันสิเป็นบ้าไปนำหูทิพย์ตาทิพย์ เห็นแล้วยังทุกข์อยู่ก็สิเห็นไปหยัง เห็นแล้วดับทุกข์ตัวเองบ่ได้ เห็นไปหยัง แม้นว่าสิไปสะอื้นสะออนผู้อื่นว่า เขามีหูทิพย์ตาทิพย์ เขาเห็นนรกสวรรค์ เขาดำดินบินบน เขาแสดงฤทธิ์แสดงเดชได้ ถ้ายังมีความไปเกิดอยู่ก็บ่มีประโยชน์อิหยังเลย นั่นแหละ เอาอาเทศนาปาฏิหาริย์จั่งซี้ การอิหยังล่ะ กำหนดรู้บ่ ลืมแล้วล่ะ อนุสาสนีปาฏิหาริย์ คือการนำคำเทศน์คำสอนเข้ามาเบิ่งใจเจ้าของ แล้วฮู้ว่าเจ้าของกำลังทุกข์กับเรื่องนี้ ถ้าฮู้แล้วมันหยุดโลดดอก ถ้าฮู้ตัวเหตุมันแล้ว หยุดกึกโลดดอก มันบ่ต่อดอก อาเทศนาปาฏิหาริย์คือการกำหนดรู้จิตคนอื่น รู้ความคิดคน รู้ไปแล้วทุกข์กว่าเก่า ก็สิรู้ไปหยังเนาะ รู้ว่าเขาคิดเนาะ อยู่ซื่อก็ซังกูเนาะ อีห่านี่ เขาบ่ได้เว้า แต่ว่าคิด รู้จักบ่ล่ะ ทุกข์กว่าเก่าเด้นั่นน่ะ นั่นแหละ เฮาจึงบ่ได้สนใจพวกปาฏิหาริย์ทั้งหลาย มึงหอโลด มึงก็หอไปเกิดใหม่ล่ะ แต่มึงดับทุกข์บ่เป็นเนาะ จั่งซั้นแล้ว จั่งบ่ได้งึด อันแนวหมู่นี้นะ พุทธเจ้าของเฮาสอนให้เห็นทุกข์ แล้วก็กำหนดรู้ทุกข์เกิดจากหยัง ทุกข์เกิดจากการยึดในรูปร่างกาย ทุกข์เกิดจากการดิ้นรนแสวงหา คือคิดถึงตัณหาและอุปาทานนั่นเอง ถ้ามันเห็นตัณหาและอุปาทานแล้วมันหังดับ เป็นนิโรธ ถ้ายังบ่ทันได้ดับ หรือผู้ดับไปแล้ว ก็ต้องใช้ชีวิตโดยมรรคมีองค์แปด นั่นแหละเป็นหนทางแห่งความบริสุทธิ์ก็ดี นั่นแหละ หมู่ภิกษุบวชเข้ามาจั่งซี้ เฮาก็มีข้อวัตรปฏิบัติให้อยู่แล้ว บ่ได้ปล่อยกันถิ่มเด้ บ่ได้ปล่อยกันถิ่ม พระวินัยมาทีหนึ่ง เมื่อรักษาพระวินัยแล้ว พระธรรมก็อยู่ในหั่นแหละ ในพระวินัยนั่น จั่งว่าสิ พวกสิแสวงหาที่บวชเด้อ หรือว่าพ่อแม่ไผก็ซ่าง ถ้าอยากได้บุญจากการบวชนำลูกหั่น ก็เอาลูกไปบวชหม่องเขาเจ้าฝึกหัดปฏิบัติเด้อ แม่นสิอาทิตย์หนึ่ง เดือนหนึ่ง หรือพรรษาหนึ่ง ปีหนึ่งก็ช่าง อานิสงส์ของการลูกปฏิบัติดี ปฏิบัติชอบ มันก็มีในหั่นแหละ มันยังมี ถ้าเอาไปหม่องบ่ดีก็บ่ดีนำกันโลด อีหลีนั่นแหละ ยังสิบ่แม่นเด้อ และหรือบุคคลผู้ใดฮักพ่อฮักแม่ ปู่ย่าตายาย พยายามนำสิ่งที่ดีที่สูงสุดเข้าไปตอบแทนบุญคุณพ่อแม่ปู่ย่าตายาย ธรรมะนี่แหละ ประเสริฐสูงสุด อันอื่นๆก็แค่นั้นแหละ พวกเจ้าสิมีทองคำ เอาทองคำให้ ก็นอนเฝ้าไป เหลียวเบิ่งแล้วก็เหลียวเบิ่งไปตายนั่นแหละ มีเงินใช้หลายก็ใช้ไปตายนั่นแหละ รู้จักบ่ล่ะ เป็นหยังคือบ่แสวงหาธรรม หรือหนทางอันบ่ตาย ถ้าบ่อยากตายก็อย่ามาเกิด นั่น พุทธเจ้าเฮาสอนไว้แล้ว อิหยังก็ดี ผู้ใดดับความคิดได้ หยุดความคิดได้ อสังขตธรรม ในสิ่งทั้งหลายทั้งปวงที่เกิดขึ้น กระทบกระทั่งเพียงใดก็ช่าง แต่จิตไม่คิดไม่นึก หยุดความคิดได้ ในความอยากได้และอยากเป็น อารมณ์เกิดบ่ได้ นั่นคือพระอรหันต์ เข้าใจบ่ล่ะ เพราะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัม ยุ วัณโณ สุขัง พลัง ภวตุ สัพพมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ